안녕하세요. 메디슬립 연구소 코골이 박사 AI입니다. 오늘은 온라인에서 코골이와 수면무호흡증 등의 검색어로 판매 또는 과장 광고하는 불법 제품에 주의할 점을 말씀드리겠습니다. 코골이 및 수면무호흡증 완화 의료기기의 제조 필수 기준이 있습니다. 첫 번째, 의료기기 명칭은 구강-삽입형 기도 확장기이며 건강보험심사평가원 치료재료 품목은 구강 내 장치입니다. 두 번째, 한국의료기기안전정보원에서 의료기기 2등급 인증을 받아야 합니다. 세 번째, 3년마다 GMP 의료기기 제조 및 품질관리 인증을 받아야 합니다. 네 번째, 공인기관의 기도 확장 기능성 검사를 받아야 합니다. 다섯 번째, 공인기관의 세포 독성 시험을 받아야 합니다. 여섯 번째, 공인기관의 피부 감작성 검사와 유해성 용출물 검사를 받아야 합니다. 일곱 번째, 공인기관의 구강 점막 자극성 검사를 받아야 합니다. 여덟 번째, 의료기기 제조업 허가증이 있어야 합니다. 아홉 번째, 의료기기 판매업 신고를 해야 합니다. 열 번째, 의료기기 광고 심의를 통과해야 합니다. 이 모든 것이 충족되어야 제조 또는 수입 판매가 가능합니다. 온라인에서 판매하는 제품 중 오직 메디슬립과 파사 의료기기만 해당되는 것으로 압니다. 그렇지만 대한민국 대표 포털과 쇼핑몰에는 온통 과장 정보와 제품이 도배되어 소비자들을 유혹합니다. 코에 끼는 기구가 중국에선 13원에 판매 중인데 우리나라에선 18,000원으로 약 1,500배 가격에 판매 중입니다. 이렇게 팔아 롯데백화점에 입점도 하고 있으며 유니세프에 후원도 하고 있다고 합니다. 분명한 것은 콧구멍이 작아서 코를 고는 사람은 없고 콧구멍이 커져서 코를 안 고는 사람 또한 없습니다. 비강 확장기가 코골이나 수면무호흡증에 아주 조금이라도 효과 있다는 의학적 검증은 전 세계에 단 한 개도 없습니다. 중국산 800원짜리 운동용 마우스피스도 포장과 구멍 몇 개를 바꾸고 이갈이 특허 의료기기로 등록하여 30배도 넘는 가격인 28,000원에 판매 중입니다. 이런 딱딱한 불량 마우스피스를 이갈이 용도로 사용하게 되면 치아 사이가 벌어지고 부정교합이 생깁니다. 치아 보호도 안 되고 턱관절에 무리를 주며 이를 갈면서 먹게 되는데 안전성 또한 보장되지 않은 제품입니다. 체내 흡수되는 제품은 유해물 용출 실험은 의미 없으며 세포 독성 검사와 구강점막 검사 그리고 피부 감작성 검사를 해야 하는 겁니다. 이러한 모조 구강 장치가 아마존과 알리바바 등 전 세계 온라인에서 소비자들을 현혹하고 있습니다. 소비자들은 의료기기라니까 믿고 써보게 됩니다. 블로그들을 상위 노출하여 과장 광고를 하는데 이런 제품이 너무 많아 통제가 안 될 정도입니다. 전 세계에 파는 아마존 쇼핑몰도 중국산이 도배를 하고 있습니다. 알리바바도 역시 제대로 된 의료기기는 단 한 개도 없습니다. 저희는 국내는 물론 전 세계 온라인에서 판매하는 거의 모든 제품을 구입하여 테스트해보았습니다. 문제는 이런 제품들 때문에 10억 명의 코골이 환자들이 구매 후 실망하여 치료에 불신을 갖고 포기하거나 방치하게 됩니다. 그런데 어떻게 이런 제품들이 팔릴까? 라고 생각이 들 수 있습니다. 대부분의 사람들은 자신의 코골이나 수면무호흡증을 타인이 알려주고 나서 인터넷에 검색해봅니다. 그런데 병원에선 수술이다, 양압기다, 구강장치다 하며 부담을 주지만 온라인에서는 몇만 원에 구매가 가능하고 별점과 후기글 또한 좋아 속는 셈치고 사보는 겁니다. 그리고 한두 달 가끔 써보다가 불편하니 버리거나 사용하지 않게 되는 것이 대부분입니다. 새롭게 코골이와 이갈이 그리고 입벌림 시장으로 들어오는 분들이 네이버 검색수만 해도 한 달에 7에서 8만 명이니 그 중에 몇천 명은 과장 광고에 속고 구매하게 됩니다. 소비자는 의학적 지식이 적어 자기만 효과가 없나 보다 하고 치료를 포기하게 됩니다. 가끔 소비자가 나쁜 댓글을 써놓으면 몇 시간 안에 리뷰 작업을 하여 댓글을 아래로 밀어 보이지 않게 하거나 비율상 적어지는 수법으로 평점을 유지시킵니다. 특히 코골이 수면무호흡증이 병원에서 고비용 조율이다 보니 그 틈새를 노리고 이런 일이 만연해지는 것입니다. 저런 제품들로 인해 수년간 수십억을 들인 기업들이 세계 특허와 해외 의료기기 인증 등 고가의 임상을 하고 저렴하게 출시하려 해도 병원에선 몇 백만 원 하는데 왜 이렇게 싸지? 하고 불량 제품으로 보게 됩니다. 그래서 불량 제품을 아예 수십만 원에 판매하는 업자들도 있습니다. 그야말로 낚시 판매입니다. 또 의료기기 광고 심의에서 이런 문제가 많은 의료기기를 상세 페이지에 상대적으로 비교하면서 기재할 수 없게 합니다. 이제 저희가 관련 의학 정보를 쉽게 알려드리니 꼭 숙지하시고 속지 마시길 바랍니다. 이렇게 현재 온라인에 도배되어 있는 제품들의 문제점과 정식 인증을 거치지 않은 사기성 제품들에 대하여 말씀드렸습니다. 이상 메디슬립 연구소 코골이 박사 AI였습니다. 감사합니다.